えますか？はい。日本語礼拝部の皆さん、こんにちは。こんにちは。今日もこのようにですね、皆さんとですね、礼拝を共に捧げることができ、嬉しく思います。 오늘도 여러분과 함께 예배드릴 수 있어서 너무나도 기쁩니다. 今日の本文をですね、皆さんと一緒にお読みしたいと思います。 오늘 본문 말씀을 여러분과 함께 읽도록 하겠습니다. 今日の本文は使徒の働き16章6節から10節です。 오늘 본문 내용은 사도행전 16장 6절에서 10절까지입니다. 一緒にですね、声を合わせてお読みしたいと思います。 함께 읽겠습니다. それから彼らはアジアで御言葉を語ることを聖霊によって禁じられたので、フルギア・ガラテヤの地方を通った。こうしてムシアに面したところに来たとき、ビテニアの方に行こうとしたが、イエスの御霊がそれをお許しにならなかった。それでムシアを通ってトロアスに下った。あるよ、パウロは幻を見た。一人のマケドニア人が彼の前に立ってマケドニアに渡ってきて、私たちを助けてくださいと懇願するのであった。パウロがこの幻を見たとき、私たちは直ちにマケドニアへ出かけることにした。神が私たちを招いて彼らに福音を述べさせるのだと確信したからである。アーメン。お祈りします。 기도하겠습니다. 父なる神様、感謝します。 아버지 되시는 하나님 감사드립니다. 今日も主の前に集い、主に礼拝を捧げることを許してくださり、主を感謝します。 오늘도 주님 앞에 나와서 주님께 예배드릴 수 있도록 허락하여 주셔서 감사드립니다. この礼拝に主があなたが共に臨んでくださり、主が私たちに御言葉を持って語ってくださることを主を感謝します。 오늘 예배 가운데 임재하여 주시고 또한 우리에게 말씀을 주심에 감사드립니다. 誰一人としてこのメッセージを単なる言葉、音として聞くのではなく、本当に心に主が語りかけてくださり、霊に主が語りかけてくださっているものとして受け取ることができますように。 그 누구도 오늘 설교 말씀을 그냥 듣는 것이 아니라 우리의 성령님을 통하여서 들을 수 있도록 마음에 말씀하여 주실 수 있도록 도와주십시오. ここにいる一人一人主に委ねます。主があなたが語ってください。 여기 있는 한 명 한 명을 주님께 올려드립니다. 주님께서 말씀하여 주십시오. 感謝します。すべてのことを主に委ね、主イエスキリストの皆によってお祈り捧げます。 감사드리며 우리 주 예수 그리스도의 이름으로 기도드렸습니다. 아멘. はい、今日はですね、宣教聖霊の導きというタイトルでですね、皆さんと御言葉を分かち合っていきたいと思います。 오늘은 선교 그리고 성령님의 역사에 대해서 여러분과 말씀을 나누겠습니다. そうです。この今日の本番ですね、今週のですね、13日から20日に私たち日本語礼拝部で持たれるアウトリーチのですね、テーマとなる御言葉であります。 오늘 본문 내용은 다음 주 13일부터 20일까지 있을 아울리치의 약속의 말씀입니다. そうです。この内容はですね、パウロの第2回伝道旅行の始まりが記されている箇所でもあります。 이 구절은 바울의 두 번째 전도 여행에 대해서 기록되어 있는 부분입니다. そしてこの本文をはじめとして世界に、そして異邦人を対象として御言葉を伝えるパウロの姿がですね、そしてその彼の働きを見ることができます。 이 본문 말씀을 시작으로 하여서 세계에 그리고 이방인들에게 말씀을 전하는 바울의 모습, 역사를, 사역을 볼 수가 있습니다. 今日はですね、その姿、パウロの姿から宣教とは何か、宣教について分かち合いたいと思います。 오늘은 그 모습을 보면서 선교라는 것이 무엇인지에 대해서 나누도록 하겠습니다. 皆さん、パウロはどのような人でしたでしょうか？ 여러분, 바울은 어떠한 사람이었습니까? 彼はですね、一言で言うならば、イエス様が弟子たちに語られたその教えを、使命を全うして守り行った人であります。 바울은 예수님께서 제자들에게 말씀하신 그 가르침을, 그 사명을 전력으로 그 약속을 지키려고 했던 사람이었습니다. そうです。その教えとはですね、一体どのような教えでしょうか？ 그 가르침이 도대체 어떠한 가르침이었습니까? そうです。イエス様が天に昇られる前に最後に語られた言葉。 그것은 예수님께서 하늘로 올라가시기 전에 마지막으로 말씀하신 내용입니다. それです。まさしく遺言のような
言葉でもあります。 마치 유언과 같은 그러한 말씀입니다. また私たちがイエス様の弟子として主の血潮によって命をあがなわれたものとして抗うことのできない、そんな命令であります。 또한 우리들이 예수님의 제자로서 또한 그 보혈의 능력을 받은 자로서 도저히 복종할 수밖에 없는 그러한 명령입니다. それは何でしょうか。 그것이 무엇일까요? 主の至上命令であります。 지상 명령입니다. マタイの福音書28章19節から20節一緒にお読みしたいと思います。 마태복음 28장 19절에서 20절까지 읽도록 하겠습니다. あなた方は行ってあらゆる国の人々を弟子としなさい。そして父、子、聖霊の皆によってバプテスマを授け、また私があなた方に命じておいたすべてのことを守るように彼らを教えなさい。 너희는 가서 모든 민족을 제자로 삼아 아버지와 아들과 성령의 이름으로 세례를 베풀고 내가 너희에게 분부한 모든 것을 가르쳐 지키게 하라. ここに書いてあるんですね。あなた方は出て行って御言葉を伝えなさい。そして弟子を育成し洗礼を授けなさいという御言葉であります。 여기에 기록되어 있는 내용은 나아가서 말씀을 전하고 제자를 삼아서 세례를 베풀어라 라는 내용입니다. この教えをです。パウロは主イエスに出会った後徹底的に守り行った人であります。 이 가르침을 바울은 예수님을 만난 후에 철저하게 지킨 사람이었습니다. そのことは新約聖書を見るならば明らかであります。 이것은 신약 성경을 보면 나타나고 있습니다. そしてですね、パウロはこの働きに対して何も重荷を抱いていなかったということです。 그리고 바울은 이 사역에 대해서 전혀 힘들거나 그렇게 생각하지 않았습니다. むしろこの働きはやって当たり前だと彼は思っていました。この約束を守って当たり前だと彼は考えていました。 당연히 지켜야 하는 약속이라고 그는 생각하고 있었습니다. つまりですね、御言葉を伝えること、伝えて歩くこと、そして伝道することは当たり前のことであり、主によって新しく生まれ変わったものとしてするべきことであると自分の口を通してパウロは告白します。 복음을 전하는 일은 당연한 일이며 예수님으로 말미암아 새로운 피조물이 된 내가 당연히 해야 하는 일이라고 그렇게 생각하고 있었습니다. 第一コリントの手紙9章16節にそのような内容が書いてあります。一緒にお読みしたいと思います。 고린도전서 9장 16절입니다. 함께 읽도록 하겠습니다. 私が福音を述べ伝えてもそれは私の誇りにはなりません。そのことは私がどうしてもしなければならないことだからです。もし福音を述べ伝えなかったら私は災いに遭います。 내가 복음을 전할지라도 자랑할 것이 없음은 내가 부득불할 일임이라. 만일 복음을 전하지 아니하면 내게 화가 있을 것이로다. そうです。パウロはですね、自分がやるべきことを知っていたのです。 바울은 자신이 해야 하는 일을 알고 있었습니다. それでつい先ほど一緒に読んだ御言葉のように御言葉を伝えること、福音を述べ伝えること、伝道であります。 그 복음을 전하는 일, 전도입니다. ではです、パウロはそのことをどのようにして知ったのでしょうか。 바울은 이것을 어떻게 알게 됐을까요? いつそのような使命をですね、抱くようになったのでしょうか。 어떻게 이 사명을 가지게 된 것일까요? パウロがイエス様の最後の場に一緒にいたのでしょうか。 예수님께서 하늘나라로 가시는 그 날에 같이 있었을까요? いいえ、彼はですね、イエス様が昇天なさってからイエス様に出会いました。 바울은 예수님께서 하늘로 올라가시 후에 예수님을 만났습니다. むしろパウロはですね、主に属する者たちを迫害し殺そうとしてダマスコに近くに行った時に主イエスに出会うようになりました。 오히려 바울은 주님의 속한 자들을 박해하고 죽이려고 했을 때 다마스코스 근처에 있었을 때 예수님을 만났습니다. それまでイエス様を主だと救い主だと信じる者に敵対し迫害する者として生きていました。 그때까지는 예수님을 주님이라고 하는 자들을 적대하고 박해하는 사람이었습니다. ですからそのようなことはありえないわけです。 그렇기 때문에 있을 수 없는 일입니다. ならば誰か他の弟子やまたその命令使命を聞いていた人によって伝え聞いたのではないかと思う方もいらっしゃるかもしれません。 그렇다면 다른 제자들로부터 혹은 이 말씀을 아는 다른 사람들로부터 들은 것이 아니냐 이렇게 생각할 수도 있습니다. もちろん当時ですね、第二
伝道旅行を始めるときにはもうすでにエルサレム教会をはじめとする多くの教会を訪れて、すでに多くの信徒たちと生徒たちと交わりをしながら過ごしてきたことでしょう。 두 번째 전도 여행을 시작할 때까지는 예루살렘 교회를 비롯한 많은 교회들을 방문하여서 이미 많은 사도와 제자들을 만나고 있었습니다. その中でその主の命令を使命をですね聞いたかもしれません。 그 중에서 얼핏 이러한 명령을 들었을지도 모릅니다. しかしその時パウロがその時にですねその使命に生きなければと思ったわけではありません。 하지만 그때 이 사명을 가지고 평생 이 사명을 위해서 살아가야겠다라고 생각한 것은 아닙니다. その話を聞く以前に彼はその使命を胸に抱き、そして福音を伝えなくてはならないと思い生きていたのです。 이 이야기를 듣기 전부터 이 사명감을 가지고 복음을 전해야겠다라고 생각하면서 살아가고 있었던 것입니다. それは使徒の働き9章を見るならば、目が見えなくなったサウロ、すなわちパウロがですね祈りによって癒された後のことが書かれています。 사도행전 9장을 보게 되면 눈이 안 보이게 된 사울, 즉 바울이죠. 바울이 이 기도로 말미암아 치유받는 장면이 기록되어 있습니다. そこにはですねこのように書いてあります。一緒にお読みしたいと思います。 함께 읽도록 하겠습니다. そして直ちに諸街道でイエスは神の子であると述べ伝え始めた。 즉시로 각 회당에서 예수가 하나님의 아들이심을 전파하니. そうです。彼がですねイエス様に出会って癒された後にですねすぐしたことは御言葉を伝え始めたことであります。 그가 예수님을 만나서 치유받은 바로 직후에 한 일은 복음을 전하는 일이었습니다. 福音を伝え伝道を始めました。 복음을 전하고 전도를 시작한 것입니다. 彼はなぜそのように主を信じた後に主の命令に従い使命をいただいて歩むことができたのでしょうか。 그는 왜 이렇게 주님을 믿은 직후로부터 주님의 명령을 따라서 사명을 가지고 살아갈 수가 있었을까요? その理由はですね次の箇所に書いてあります。 그 이유는 다음 구절에 있습니다. 使徒の働き9章17節の後半部分です。 사도행전 9장 17절입니다. 一緒にお読みしたいと思います。 함께 읽도록 하겠습니다. 兄弟サウロ、あなたが来る途中でおあれになった主イエスが私を使わされました。あなたが再び見えるようになり聖霊に満たされるためです。 형제 사울아, 주 곧 내가 오늘 길에서 나타나셨던 예수께서 나를 보내어 너로 다시 보게 하시고 성령으로 충만하게 하신다 하니. この言葉ですね、主によって使わされたアナニアがパウロの目を治す時に言った言葉です。 이 말씀은 주님으로 말미암아 바울로 간 아나니아가 바울 눈을 치유할 때 쓴 말한 말입니다. ここですね、ここの後半部分に私たちが注目するべき言葉があります。 이 후반부에 우리들이 주목해야 하는 구절이 있습니다. それは聖霊に満たされるためですということです。 그것은 성령으로 충만하게 하신다 하니입니다. つまりこのことによりアナニアの祈りによって癒されたパウロはですね目が癒されただけではなく 이것으로 말미암아 아나니아의 기도로 눈만 치유된 것이 아니라 聖霊に満たされていたということがわかります。 성령 충만되어 있었다라는 것을 알 수 있습니다. 救い主が誰であるかを知り聖霊に満たされていたパウロはすぐにその使命を果たすようになります。 진짜 구세주가 누구인지 알게 되고 또한 성령 충만하게 된 바울은 바로 사명을 위해서 뛰었습니다. まさしく聖霊によってパウロは御言葉を伝えるようになったわけであります。 바로 성령님의 도우심으로 바울은 그 말씀을 전하게 된 것입니다. 御霊の働きについて語っている聖書で語っている部分はいろいろありますが 성령님의 역사에 대해서 말하고 있는 성경 구절은 많지만 そのうちに主を明かしするということが書かれている箇所があります。そこを一緒にお読みしたいと思います。 그 중에 주님을 증언한다라는 내용이 기록되어 있는 부분이 있습니다. 함께 읽겠습니다. ヨハネの手紙15章26節であります。 요한복음 15장 26절입니다. 私が父の元から使わす助け主、すなわち父から出る真理の御霊が来るとき、その御霊が私について証しします。 내가 아버지께로부터 너희에게 보낼 보혜사 곧 아버지께로부터 나오시는 진리의 성령이 오실 때에 그가 나를 증언하실 것이요. アメン。聖霊は助け主であります。 성령님은 보혜사입니다. 私たちが聖霊に満たされるならば、主イエスキリストを証しするようになるのです。 우리가 성령 충만해진다면 우리들은 예수 그리스도를 증언하게 됩니다.
主イエスキリストをですね、伝えずにはいられないのです。 예수님을 전할 수밖에 없습니다. 聖霊はですね、イエスの御霊であります。 그리고 성령님은 예수님의 영입니다. 天に昇られた主イエスキリストの代わりに私たちを助けてくださる助け主です。 하늘로 올라가신 예수님 대신 우리들을 도우시는 보혜사입니다. いろいろな面、あらゆる面で聖霊は私たちを助けてくれますが、 여러 측면에서 성령님은 우리들을 도와주시지만 今日皆さんと一緒に注目したいのは、宣教の働き、福音を述べ伝える働きを助けてくださる、いや導いてくださる聖霊の働きであります。 오늘 여러분과 나누고 싶은 것은 선교의 이 섬김을 함께 해주시는, 복음을 전할 수 있도록 도와주시는, 그리고 우리를 인도해 주시는 성령님의 역사입니다. 今日のですね、本文6節から7節を一緒にお読みしたいと思います。 오늘 본문 말씀 6절에서 7절을 함께 읽도록 하겠습니다. それから彼らはアジアで御言葉を語ることを聖霊によって禁じられたので、フルギア・ガラティアの地方を通った。こうしてムシアに面したところに来たとき、ビテニアの方に行こうとしたが、イエスの御霊がそれをお許しにならなかった。 성령이 아시아에서 말씀을 전하지 못하게 하시거늘 그들이 부르기아와 갈라디아 땅으로 다녀가 무시아 앞에 이르러 비두니아로 가고자 애쓰되 예수의 영이 허락하지 아니하시는지라. そうです。パウロは御言葉を伝える使命に燃えていました。 바울은 말씀을 전하고자 하는 사명으로 불타올라 있었습니다. 行くところどころですね、御言葉をですね、伝えようと思っていました。 가는 곳마다 말씀을 전하고자 했습니다. しかしどうでしょう、今日の本文を見るならば、御言葉を伝えてくださるの、伝えるのを助けてくださるはずの聖霊が、主イエスキリストを証しするはずの御霊が、御言葉を伝えることを禁じ、証しすることを許してくださらなかったと書いてあります。 오늘 본문을 보게 된다면 이 말씀을 전하는 것을 도와주셔야 하는 성령님께서 예수님을 증언하는 일을 막으셨다는 것을 알 수가 있습니다. そうです。パウロはですね、このように聖霊の働きに対して、働く聖霊の反応に対して落胆したことでしょう。 바울은 성령님께서 이렇게 역사하신 것에 대해서 낙담했을 것입니다. また憤慨したかもしれません。 화가 났을지도 모릅니다. なぜという思いが彼の周り、彼の頭を占めていたかもしれません。 왜 이런 일이 일어났을까? 이렇게 생각하고 있었을 것입니다. パウロにとってなぜ神様です、私の働きを妨げになるのか。 바울은 왜 하나님께서 내 사역을 막으시는지, 神様のために働こうとしているのになぜそれをさせてくださらないのか。 하나님을 위해서 일하려고 하는데 왜 막으셨는지 疑問は尽きなかったことでしょ 의문이 있었을 것입니다. う。なぜ聖霊がそれを妨げるのか。 왜 성령님께서 방해하시는지 この時点でパウロは分かりませんでした。 이 시점에서는 바울은 그 답을 찾지 못했습니다. しかし彼はその導きに従いました。 하지만 바울은 그 인도를 따라갔습니다. なぜそうなさるのか。彼はその答えをですね、当時得ることはできなかったんですけれども、その聖霊の導きに従いました。 그 당시에는 이렇게 방해하시는 것에 대해서 어떠한 답도 찾지 못했지만 성령님의 인도하심을 따랐습니다. そしてですね、そのように困惑していたパウロに神様は一つの幻を見せて答えをくださいます。 이렇게 당황해하고 있는 바울에게 하나님께서는 하나의 환상을 보여주십니다. 9節、今日の本文の9節10節であります。 오늘 본문 내용의 9절 10절입니다. 一緒にお読みしたいと思います。 함께 읽겠습니다. あるよ、パウロは幻を見た。一人のマケドニア人が彼の前に立ってマケドニアに渡ってきて私たちを助けてくださいと懇願するのであった。パウロがこの幻を見たとき、私たちは直ちにマケドニアへ出かけることにした。神が私たちを招いて彼らに福音を述べさせるのだと確信したからである。 밤에 환상이 바울에게 보이니 마케도니아 사람 하나가 서서 그에게 청하여 이르되 마케도니아로 건너와서 우리를 도우라 하거늘 바울이 그 환상을 보았을 때 우리가 곧 마케도니아로 떠나기를 힘쓰니 이는 하나님이 저 사람에게 복음을 전하라고 우리를 부르신 줄로 인정함이로다. 聖霊はですね、何もですね、伝道することを阻もうと、また福音を伝えることを妨げようとしているのではありませんでした。 성령님께서는 전도를 방해하고 복음을 전하는 일을 다 방해하려고 했던 것은 아닙니다.
パウロが予想もしていてなかった地域マケドニアに行き、主の御言葉を伝えなくてはならないということを教えてくださり導こうとしていたのです。 바울이 상상도 하지 못했던 지역 마케도니아로 건너가서 주님의 복음을 전해야 한다라고 가르쳐 주신 것입니다. もちろんこれはですね、パウロの当初の計画とは違うものであります。 물론 이것은 바울의 당초의 계획과는 전혀 다릅니다. しかしこの聖霊の導きに従い、パウロがマケドニアに渡り御言葉を伝えることは主の御心にかなうことであり、 하지만 이 성령님의 도우심을 받아 인도하심을 받아 마케도니아로 건너가서 주님의 말씀을 전하는 것은 주님의 뜻이었습니다. そしてパウロが予想もしていなかった結果に導いてくださったのです。 바울이 상상조차 하지 못했던 결과를 얻게 됩니다. このように聖霊の導きによって始まったパウロの第2回伝道旅行は、 이렇게 성령님의 인도하심을 따라 시작한 바울의 두 번째 전도 여행은 この伝道旅行を通して新たな福音伝道の扉が開かれるようになります。 새로운 복음 전도의 문이 열리게 된 것입니다. つまり福音がですね、アジア、中東を超えてヨーロッパ地域に伝わるようになるのです。 즉 복음이 아시아 중동을 넘어서 유럽 지역에 전하게 된 것입니다. その福音がどのように伝わったかは皆さんもご存知だと思います。 그 이후 복음이 어떻게 전파되었는지 여러분께서 아실 것입니다. そのように伝わり、今私たちの目の前、私たちも福音を聞き、それに応えている者たちであります。 그렇게 전파됐고 우리들도 그 복음을 들은 자들입니다. ヨーロッパの多くの国々、そして多くの民に伝わり、ゆくゆくは全世界に福音が伝わるようになったのです。 유럽의 많은 나라들 그리고 많은 민족들에게 복음이 전해지고 그리고 전 세계적으로 복음이 전해지는 계기가 되었습니다. もちろんパウロはですね、そのようにどのようなことが行われるのか、またどんなに素晴らしい結果が待っているのかを知らなかったはずです。 물론 바울은 어떤 일이 일어나고 얼마나 놀라운 결과가 기다리고 있을지는 몰랐을 것입니다. また自分が計画していたこととも違う道を聖霊が示されていたために困惑していた部分が少なからずあったことでしょう。 그리고 스스로 계획했던 것과는 다른 길을 성령님께서 인도하셨기 때문에 당황하는 부분이 많았을 것입니다. しかしその中にあってパウロはですね、聖霊の導きに従っていくことを決断します。 그러한 환경 속에서도 바울은 성령님의 인도하심을 따르기를 선택합니다. なぜそのようにパウロはですね、その導きに従っていくことができたのでしょうか。 어떻게 바울은 그 인도를 따라갈 수가 있었을까요? それはですね、御言葉を述べ伝えること、福音を述べ伝えることは自分の力、知恵によってできるものではないということをですね、はっきり知っていたからです。 그것은 말씀은 전하는 일, 복음은 전하는 일은 자신의 지혜와 능력으로 할 수 있는 일이 아니다라는 것을 분명히 알고 있었기 때문입니다. 御霊によってのみできるものであると彼ははっきり知っていたからであります。 성령님을 통해서만 할 수 있는 일이라고 그는 분명히 알고 있었습니다. 第一コリントの手紙2章4節に次のような言葉があります。 고린도전서 2장 4절에 다음과 같은 내용이 있습니다. 一緒にお読みしたいと思います。 함께 읽겠습니다. そして私の言葉と私の宣教とは説得力のある知恵の言葉によって行われたものではなく、御霊と道からの現れでした。 내 말과 내 전도함이 설득력 있는 지혜의 말로 하지 아니하고 다만 성령의 나타나심과 능력으로 하여. そうです。御霊と道からの現れだと言っているのです。 성령의 나타나심과 능력으로 하는 일이다 라고 말하고 있는 것입니다. ですから自分の計画とパウロが思っている計画と違っていても、御霊が聖霊が導くならばそれに従うことをパウロは選択したわけであります。 그렇기 때문에 자신의 계획과 다른 길을 성령님께서 인도하셨을 때 성령님의 인도를 따라간 것입니다. また同じように聖書はですね、そのように聖霊の導きに従い伝道をしたという人の話がまた書かれています。 또한 성경에는 성령님의 인도하심을 따라 말씀을 전했던 사람의 이야기가 기록되어 있습니다. 使徒の働き8章にですね、ピリポ執事の話が書かれています。 그것은 사도행전 8장에 있는 빌립보 집사의 이야기입니다. ピリポ執事はですね、初代教会で初めて建てられた7人の執事の一人でした。 빌립보 집사는 초대교회에서 세움을 받은 7명의 집사 중에 한 명이었습니다. その7人の執事の一人だったステパノがですね、殉教した後にピリポはサマリアに行き、多くの人の前に出て行き、熱心に福
福音を伝え始めました。 그 7명의 집사 중에 한 명이었던 스테파노 집사가 순교한 다음 빌립보 집사는 사마리아로 가서 많은 사람들 앞에서 열심히 복음을 전했습니다. そして彼の手を通し多くの力が現れて多くの人々が主の御前へと帰ってきました。 그리고 그 사역을 통하여서 많은 사람들이 주님 앞으로 돌아왔습니다. それはそこに書いてあるんですけども、ところがそのように主の命令に従い使命を果たしている時にある事件が起こります。 그렇게 주님의 말씀을 따르고 이 사역을 하고 있을 때 어떠한 사건이 이루어집니다. 主の御使いが現れてピリポに次のように言うわけであります。 주님의 사자가 나타나서 빌립보에게 이렇게 말했습니다. エルサレムからガザに下る道に出なさい。 예루살렘으로부터 가자로 가는 길로 내려가라. そこはですね、人の住んでいない荒野でした。 그곳은 아무도 살지 않는 광야였습니다. 岩と枯れた草と砂だらけのそのような場所であります。 흙이 많은 그러한 곳이었습니다. ピリポは今サマリアで素晴らしい主の働きをしていました。 빌립보는 그때까지만 해도 사마리아에서 놀라운 사역을 하고 있었습니다. 主の働きを成し遂げていました。 주님의 그 섬김을 하고 있었던 것입니다. そして御言葉を述べ伝えて主の身元へと多くの命を立ち返らせていたわけであります。 말씀을 전하고 많은 영혼들을 주님 곁으로 돌아오게 도왔습니다. それはピリポに主がおっしゃったのです。 그 빌립보에게 주님께서 말씀하셨습니다. 荒野に行きなさい。 그 광야로 가라고. ピリポは困惑したかもしれません。 빌립은 당황했을 것입니다. なぜ今このように使命を全うして生きているのにかかわらず、人々に御言葉を伝えているのにかかわらず、なぜ人のいない場所に導かれようとされるのですかと。 이렇게 사역이 잘 되어 있는데 왜 하필이면 사람들이 없는 곳으로 인도하시는지 당황했을 것입니다. しかしピリポはですね、その指示に従い、主の指示に従い、従順にその指示に従い、そこに行きました。 하지만 빌립은 그 명령을 따라서 순종하는 마음으로 그곳으로 갔습니다. ピリポがそこに着いた時にですね、ちょうど誰がいたでしょうか。 빌립이 그곳에 도착했을 때 누가 있었습니까? エルサレムに上がって礼拝を上げてまた祖国に帰っているエチオピアの宦官を見つけます。 예루살렘에서 예배를 드리고 조국으로 돌아가는 에티오피아의 내시를 발견합니다. 彼はですね、エチオピアの女王カンダケに国庫を任されている財務長官でした。 그는 에티오피아 여왕 간다케로부터 국고를 인임받고 있었던 재무장관이었습니다. ちょうど彼はですね、馬車に乗ってですね、故国へエチオピアへ帰っているところでした。 그는 마차를 타고 조국으로 에티오피아로 돌아가는 길이었습니다. その時に、聖霊は次のように言います。 그때 성령님께서 빌립에게 다음과 같이 이야기했습니다. 近寄ってあの馬車と一緒に行きなさいと。 성령이 빌립더러 이르시되 이 수레로 가까이 나아가라 하시거늘. そしてピリポがですね、聖霊の指示に従順に従った時に、 빌립이 성령님의 인도하심을 따랐을 때, つまりですね、その場所に近づいた時に、 그 마차 근처에 갔을 때, その宦官はイザヤの53章を大きな声で読んでいました。 그 내시는 이사야서 53장을 큰 소리로 읽고 있었습니다. そこでピリポがその宦官に尋ねました。 그때 빌립이 그 내시에게 물어봤습니다. あなたはその読んでいることがわかりますか。 당신은 지금 읽고 있는 내용을 알 수가 있습니까? 宦官は答えます。 내시가 이렇게 대답했습니다. 導く人がなければどうしてわかりましょう。 인도하는 자가 없이 어떻게 알 수가 そ 있겠습니까? してピリポを呼んで馬車の上に登らせてこのように尋ねます。 그리고 빌립을 불러서 마차 위에서 이렇게 묻습니다. 預言者は誰についてこう言っているのですか。どうか教えてください。自分についてですか、それとも誰か他の人についてですか。 예언자는 누구에 대해서 이렇게 말하고 있는 것입니까? 나에게 가르쳐 주십시오. 자신에게입니까? 아니면 다른 사람에게입니까? そこでピリポはその時イエス様に関する話をします。 그때 빌립은 예수님에 대한 이야기를 합니다. イエス様の話を聞いたその宦官はその場でイエス様を信じ洗礼を受けます。 그리고 그 내시는 그 자리에서 바로 예수님을 믿고 세례를 받게 됩니다.
このことは主の驚くべき御業を知ることができる一つの出来事であります。 이것은 주님의 놀라운 역사를 알 수 있는 하나의 사건입니다. これは単なる聖霊に導かれたピリポがエチオピアの宦官を救ったというそういったことにとどまる話ではありません。 이것은 단순히 성령님의 인도하심을 받은 빌립이 에티오피아 내시를 구원했다라는 이야기가 아닙니다. このことを通してこのエチオピアの宦官を通してアフリカ大陸に主の御言葉が伝わるという驚くべき御業の現れであるのです。 이 사건을 통하여서 이 에티오피아의 내시를 통하여서 아프리카 대륙에 주님의 말씀이 전해지는 계기가 된 것입니다. そしてサマリアでですね、ピリポを通して救われた人よりも多くの国が人々が救われる結果を導き出されるのです。 그리고 사마리아에서 빌립을 통해서 구원받은 사람들보다 더 많은 사람들 그리고 나라가 구원을 받게 되는 역사가 이루어진 것입니다. ピリポはそのような結果をですね、知っていたから主の言葉に聖霊の導きに従うことができたのでしょうか。 빌립이 이 결과를 미리 알고 있었기 때문에 성령님의 인도하심을 따를 수가 있었던 것일까요? いえ、彼はそのような結果、またどのような結果が導き出されるのか全く知りませんでした。 아닙니다. 그는 어떠한 결과가 일어날지 전혀 모르고 있었습니다. ただ主が命じるから聖霊が導くからそのように言ったわけであります。 오로지 주님께서 명령하시기 때문에 성령님께서 인도하시기 때문에 그렇게 했습니다. そのように従うことができたのはやはり彼らの中に宣教とは主がなさることであるという確信があったからに違いありません。 이렇게 복종할 수 있었던 것은 선교라는 것이 주님께서 하시는 일이다라는 확신이 있었기 때문입니다. 私を通して主が働かれるという確信があったからすぐに自分のやってきたことを下ろして聖霊の導きに従順に従うことができたわけです。 나를 통하여서 주님께서 역사하시는 것을 알고 있었기에 지금까지 하고 있었던 사역을 바로 내려놓고 성령님의 인도하심을 따를 수가 있었던 것입니다. そうです。宣教とはですね、私たちがするものではありません。 그렇습니다. 선교는 우리가 하는 일이 아닙니다. パウロの場合もピリポの場合も自分の意志とは関わらず聖霊の導きによってそのように主の素晴らしい計画が成し遂げられたわけであります。 바울의 경우도 빌립의 경우도 자신의 의사와는 전혀 상관없이 복종하는 마음으로 따라갔더니 성령님의 인도하심을 받아 놀라운 결과가 이루어진 것입니다. このようにですね、ヨーロッパにアフリカに福音が述べ伝えられたわけであります。 이렇게 유럽에 그리고 아프리카 땅에 복음이 전해진 것입니다. もちろん福音は私たちを通して語られ伝わります。 물론 복음은 우리를 통하여서 전해지고 다른 사람들이 듣게 됩니다. しかしその体を通して働かれるのは聖霊様であります。 그리고 우리의 몸을 통하여서 역사하시는 것은 성령님이십니다. 聖霊に主の御霊に委ねて主からいただいた使命に全うするときに主が働いてくださいます。 성령님께 모든 것을 맡겨드리고 복종하는 마음으로 나아갈 때 주님께서는 역사를 이루어 주십니다. 教会の中の多くの生徒たちを見るならばどうでしょうか。 이 교회 안에 있는 많은 성도들을 보게 되면 어떠합니까? 宣教、つまり御言葉を伝えようとする、福音を伝えようとするときに多くの人たちは自分の力、能力を持ってどうにかして主イエスキリストを証ししようとしてないでしょうか。 선교 말씀을 전할 때는 많은 사람들이 자신의 능력과 힘으로 어떻게 하려고 하지 않습니까? また自分が経験したことを持って語り伝えようとする姿を私たちは見ることができます。 그리고 자신이 경험하고 알고 있는 내용을 전하려고 하는 모습을 많이 보게 됩니다. もちろんそのようなことは必要であります。 물론 그것도 중요한 일입니다. それは能力、知恵、また経験をです御言葉を使い伝道するにあたって有益なものであります。 그런 능력, 지혜는 이 말씀을 전하는 데 있어서 유용한 것입니다. しかしそれらに頼ってはいけないのです。 하지만 그거에 의지해서는 안 됩니다. それらによって伝道が成功したり失敗したりするわけではないのです。 그런 능력이나 지혜로 말미암아 전도가 성공하는지 실패하는지는 가리지 않습니다. 私たちがそのような能力に頼る前にすることは何でしょうか。 우리가 자신의 능력을 의지하기 전에 해야 하는 일이 있습니다. 主の導きに、聖霊の導きに従い、主の御言葉を伝えることであります。 주님의 그리고 성령님의 인도하심을 따라서 복음을 전하는 것입니다. そして主に聖霊に自分を委ねることであります。 그리고 주님께 성령님께 자신을 맡겨드리는 것입니다. そして聖霊に委ねるならば、
何が起こるか分からなくても聖霊の満たしを得てその働きに確かな確信を得ることができます。 그리고 성령님께 모든 것을 맡겨드린다면 어떤 결과가 일어날지 예상을 못하나 그 놀라운 역사를 이루어주시는 확신이 있어서 모든 것을 맡겨드릴 수가 있습니다. 今日の本文を見るならばその確信について書いてあります。 오늘 본문을 보게 되면 그 확신에 대해서도 언급하고 있습니다. 10節であります。一緒にお読みしたいと思います。 10절입니다. 함께 읽겠습니다. パウロがこの幻を見たとき、私たちは直ちにマケドニアへ出かけることにした。神が私たちを招いて彼らに福音を述べさせるのだと確信したからである。 바울이 그 환상을 보았을 때 우리가 곧 마케도니아로 떠나기를 힘쓰니 이는 하나님이 저 사람들에게 복음을 전하라고 우리를 부르신 줄로 인정함이로다. そうです。聖霊に満たされて、そして聖霊に導かれるならば、 성령 충만을 입고 성령님께 인도를 받는다면 何があろうと恐れることはありません。 무엇이 있든지 두려워할 필요는 없습니다. なぜならばその働きはですね、人の力によってできることではなく、 왜냐하면 그 역사는 인간의 능력으로 이루어지는 것이 아니라 神の驚くべき御業によって成し遂げられるという確信を得るからです。 하나님의 놀라운 능력으로 이루어진다는 확신을 얻기 때문입니다. 皆さんがこのように主の使命を果たそうとしている時にこのような確信を抱いて行動しているでしょうか。 여러분께서는 뭔가 사역을 하려고 했을 때 이렇게 확신을 가지고 하고 계십니까? まずそれ以前に皆さんは主の使命、主の至上命令を持って生きようとしていますか。 그 전에 여러분께서는 지상 명령을 지키면서 살아가려고 합니까? 主イエスキリストの遺言のような私たちに語ってくださったその御言葉を私たちの心に刻み、私たちがしなくてはならないことだと思い生きているでしょうか。 주님께서 주신 마지막 말씀을 우리 마음판에 새기며 그것을 지키려고 노력하고 계십니까? それは守っても守らなくてもいいものではありません。 이것은 지켜도 되고 지키지 않아도 되는 그러한 것이 아닙니다. 私たちが主によって生まれ変わったものであるならば当然のごとく守り行うことであります。 우리가 주님으로 말미암아 새로운 피조물이 되었다면 당연히 지켜야 하는 말씀입니다. ここにいる一人一人がもう一度主の御言葉を思い出しその使命を果たすことを心より願います。 여기 있는 한 명 한 명이 다시 한번 주님의 이 지상 명령을 생각하고 이 말씀을 가르침을 지키도록 노력했으면 좋겠습니다. そしてその使命を果たすときに重要なのは私たちの能力力ではありません。 그리고 이 사명을 감당할 때 중요한 것은 우리의 능력이 아닙니다. ただ一つ聖霊に満たされることであります。 오로지 성령님의 성령 충만에 있는 것입니다. ただ一つ聖霊に導かれることであります。 오로지 중요한 것은 성령님의 인도하심을 받는 것입니다. パウロはどうだったでしょうか。 바울은 어땠습니까? ピリポはどうだったでしょうか。 빌립은 어땠습니까? 彼らは主の導きに聖霊の導きに従い主の働きを成し遂げました。 그는 주님의 성령님의 인도하심을 따라 그 인도하심대로 복종했습니다. 自分が想像もできなかったそういう素晴らしい結果を見出しました。 자신이 상상조차 하지 못했던 놀라운 결과가 일어났습니다. 私たち日本語礼拝部今年の目標があります。 우리 일본어 예배부에는 올해의 목표가 있습니다. 皆さんと共有したと思いますが 여러분과 공유를 했는데요. 50人以上の礼拝者 50명 이상의 예배자 主がこのような思いを私たちにくださったと信じます。 주님께서 이러한 마음을 우리에게 주셨다고 믿습니다. 聖霊の導きによってそのような確信をくださったと信じます。 성령님의 인도하심을 따라 이것을 확신합니다. その導き聖霊の満たしを求めて主の満たしに導きに従って主の働きを成していこうではありませんか。 성령 충만 성령님의 인도하심을 따르고 또한 그 인도하심을 따라 주님께 복종하기를 원합니다. 私たちの力では到底できることではありません。 우리의 힘으로는 도저히 할 수 없는 일입니다. しかし私たちの力で到底できないことを主が成してくださいます。 도저히 우리의 능력으로 할 수 없는 것을 주님께서는 이루어 주십니다. 私たちは想像もしなかったことを主が成してくださいます。 우리가 상상조차 하지 못했던 일을 주님께서는 이루어 주십니다.
主に委ねるならば、そして委ねて従いゆくならば、 주님께 맡겨드리고 맡겨드린 다음에 순종하는 마음으로 나아간다면 主がそれに導いてくださるのです。 주님께서 그렇게 인도하십니다. 今この時間、主の聖霊を求める時間を持ちたいと思います。 지금 이 시간 주님의 성령님을 구하는 시간을 가지겠습니다. 賛美しながら一緒に心を決断したいと思います。 찬양하면서 마음 결단을 내리는 시간을 主の 가지겠습니다. 聖霊